오케이. 아이, 들어왔어. 장군하자. 장군. 다 들어오셨네요. 장군이 뭐 할게요. 1등 되기 전에. 자, 갑니다. 장군으로 갑니다. 자, 할머니의 힘을 보여드리겠습니다. 하죠. 다시 한번 하죠. 아니, 왜 내가 1등이야? 백도. 아까 백도다, 나이스. 나이스. 나다. 걔야 또 이거 진짜. 근데 초반이 확실히 불리하긴 해요. 그러니까요. 거봐 바로 잡혀. 겠습니다 아, 도가 더 잘 안 나와. 자, 와우. 유시다. 안전하게 하는 게 낫겠죠. 야야. 아, 너무 세이프 하시는데. 이거 봐, 이거 이상해, 판이. 내가 잡을 거야. 걸 나오면 안 돼. 냠냠. 아, 이 판 망했다, 이거. 안 좋다. 전진. 느낌이 안 좋다, 이거. 아, 연속으로 3번 이기는 것도 쉽지 않죠. 그럼요. 만약에 그렇게 되면 진짜 이거 실력 갓겜. 한 번쯤 져주려고요, 그래서. 좀 살살 하세요. 잡히면 안 돼. 살살 하신다면서 바로 먹으시네. 진짜. 아니, 한번 져드려야지. 제가. 할머니가 어떻게 약간 다 먹고 가는데? 저 할머니 왜 저래? 잘 되네. 아, 저 할머니 이거 할머니 저- 핵쓰네. 걸신 들렸어, 저 할머니. 그러니까 할머니가 핵 쓰는 거. 걸신이라뇨. 아, 이거 안 드시네? 아, 이거 못 가는구나. 또 걔 나왔어. 미쳐버려겠다. 개 나오고 먹히겠네, 이거. 거봐 이거 잘 봐. 먹겠습니다. 또 개 나온다, 이거. 나 약간 잘 봉사단이야. 먹겠습니다. 마라 근데 술안주로 최고인 것 같죠. 그죠 괜찮죠. 나이스. 그 술 여러분 종류도 이게 좀 가리지 않아. 더러운 얘기인데 트름 할 때마다 그 와. 마라 향이 올라오니까 술 땡겨요. 더럽긴 하네요. 네, 더럽긴 하네요. 네. 술향 좋아요. 아, 일단 꺾어. 내가 몰래는 죽겠다. 제발. 오, 진짜 씨. 못사버리겠다. 바빠 죽겠는데 돈 나오네. 정말. 잘 먹겠습니다. 진짜. 이거 하루에 무료 충전 5번밖에 안 되는데 저 이미 3번 했거든요 지금. 너 4번 했을 거예요 그러면. 아니, 지금 세 번째예요. 네 판 안 했어요. 세 번째. 그러니까 다 죽었으면 좋겠다. 제발. 먹겠습니다. 진짜 바로 다 죽었어. 아, 너무 먹혔잖아. 잘 그렇지. 먹겠습니다. 잠깐만, 또 돈 나오는 거 아니야? 다 나왔어요, 지금. 첫 번째 거. 다 나왔네 진짜. 다 업었네. 근데 심지어. 다 피면 끝나지. 그치. 잘 봐. 저 추노해야 됩니다. 쉽지 않네. 아, 도가 나오네. 바빠 죽겠네. 제발. 걸라. 헤헤. 하하. 하하. 이 캐릭터가 잘 된다. 저 여우 캐릭터가. 아, 그런 게 있어요? 제가 캐시했어요, 캐시. 제가 저 두 캐시예요. 분 다 제가 이겼거든요. 두 분 다 제가 제발, 이겼거든요. 제발. 아, 잠깐 저거 났어야 되는데. 아, 잘못했다. 너무 봐주시면서 하시는 거 아니에요? 돈 많다고? 아니에요. 걸러할 것 같은데. 부리시네. 돈. 이건 제일 이런다니까. 부자예요. 나이스. 와. 와, 잡혔당. 개신당. 근데 얘가 다 나가게 생겼네. 그러니까 이 지금 제가 문제가 아니라니까요. 이번 판 좀 빨리 끝나나? 좀 빨리 제가 끝내드릴게요. 아닙니다. 빨리 세게 좀 가겠습니다. 끝내주세요. 나 돈 없어지기 전에. 자, 이은상님 문제가 아닙니다, 지금. 전략적으로 갑니다. 누군가가 저를 먹고 아니다. 그렇게 되나? 도로 해가지고 백도가 나올 확률이 없겠죠 거의. 절대 없죠. 먼저 나오신 그래도 거- 누군가 저를 가능. 희생을 했으면 좋겠습니다. 네, 감사합니다. 네, 앞에 있는 거라도 좀 잡았으면 좋겠어요. 들여 밟고 가세요. 나갈 거예요. 그냥 가시는데. 그냥 가네, 진짜. 진짜 돌아버리겠다. 지금 저거 잡아야죠. 저 안 잡아야죠. 잡혀. 빨간색. 아, 못 와, 잡아요. 바로 잡혀버리네.
제발 아니, 백도 안 나오겠지? 백도. 유시 나오네. 아, 오히려 좋아. 이런 나를 잡아요? 설마. 확률 때문에 쩔나? 오히려 좋아. 어떻게 될지 잠깐 몰라. 못 꺾잖아요. 못 꺾잖아요. 윤 얘 나오네. 올라가야지. 일단 한 번 더 던져보고. 아니 이제 일단 빨간색이 공공이 들. 오. 아하. 도 나오고 윤 나오면 도로 가고 유토로 가세요. 도하고 유스하면 잡는. 들어하고 잡진 않는데. 이렇게 할 못 수 있어요? 못 잡아 아예 숫자가 안 나. 잡진 않는데 그게 무조건 쫓아갈 수 있어요. 쫓아갈 수 있어요. 아, 그거에 거는 게 더 나을까요? 아, 지금 확률이. 아니야. 안전하게. 아니 지금 저거 아니 보내면 앞뒤로 쏘아줘야 돼. 너 빨간색 쟤는 앞뒤로 저거- 쏘아줘야 된다. 저거 다 나쁜 알겠습니다. 말이야. 여러분들을 아니 그렇게 하면 안 위해서. 되죠. 나이스. 이러면은- 안 되죠. 네, 이거 안 돼. 나이스. 아 그러네 이렇게 잘- 돌을 먼저 아, 해줬어요. 돌을 먼저 돌을 가고 먼저 갔어야 갔어야죠. 됐는데 착각했다. 역시 내 친구. 오, 뭐야 이거. 괜찮아요. 도를 그러면. 잡고 백도 가자. 백도 하면 잡을 수 있어. 제발. 저 먼저 빨간색 분 저거 개 나와야 되는데. 도가 나왔네. 할 수 있는 것도 없는데 없는 게 나아. 아니야 엎으면 또 잡혀. 근데 할 수 있는 게 없어. 도 나면 끝나요. 개다 다행이다. 안전하게 가겠습니다. 벌써 백도. 백도! 백도다, 잡았다. 뭐야 이거. 헐 대박. 아 이거 잘한다. 갈 걸. 아, 씨. 아, 영웅 됐습니다. 아 아깝네. 아, 저 내일 편하게 가겠습니다. 이긴 글른 것 같아요. 이번 판. 오케이 드세요. 오케이. 드세요. 네, 저 놀래. 드세요. 마음껏 드세요. 망가. 그러니까 그대가 나를 많이 먹었어. 네, 마음껏 드세요. 아니 그냥 중간 거를 위로 올리는 것도 아까? 좋아. 날까 너무 욕심 부리시는데. 드세요. 다 드세요. 아씨. 드세요. 아, 잘 먹겠습니다. 하필 개가 나. 누구야? 아 거리냐. 아, 잘 드세요. 먹겠습니다. 아 너 머리 같다. 나 죽어. 자, 이제 저분 잡으시면 됩니다. 없네. 이분 잡으시면 돼요. 공공의 적이다 적이다. 난 안 된다, 이번 판. 오케이. 오가이. 자, 백도? 맨 아래. 아 그럼 얘 잡히나? 아니 안 잡혀. 안 잡혀. 확실해? 절대 안. 잡혀. 아 확실해? 아니 확실해? 예스. 잡힌 거야 나 지금? 잡혔어. 와 인생은 도박을 걸면 안 되나 봐. 예스. 아니 답이 와 없어. 다 잡혔어 나 지금. 진짜 답이 없네. 네 괜찮아. 아, 확률상 확률? 안 나오겠지. 백도가. 그러다가 제가 이렇게 됐어요. 난 안 되겠다. 제발 아무거나 나와라. 그래, 잘 나왔다. 잡아. 가자 백도 가자 백도. 아, 그 중간 거를 올리는. 얘를 잡자 얘를. 잡자. 아하. 나이스. 냠냠. 나이스. 좋아요. 나이다. 도로 잡자. 잡으세요. 오케이. 아 네, 저 제발. 잡으면 안 돼요. 저 백도 써야 돼요. 이제 백도. 백드슨 나가세요. 어딜 나가지? 아니, 출발하셔야죠. 새로운 말로. 그러니까 이 한 방을 노려야지. 까비. 유혹이. 잘 먹겠습니다. 이거다. 그러니까. 어? 뭐 나왔어? 아 미친 죽겠다 나. 맞아. 그지? 하나 죽었어. 괜찮아. 그나마 한 개 살았어. 얘를 뭘 하는 게 낫잖아. 아 아니구나. 안전하게. 벌써 도착했네요. 벌써? 두 마리. 빨강색, 파란색 둘 다 위험해. 그러네. 오케이. 냠냠. 냠냠 떡떡. 출발도 못하게 서로 하면 자꾸 너무한 거 잡아 아닙니까? 드시고 계시네. 그러니까. 출발도 못하게 너무한 거 아닙니까? 겪어봐야 돼, 좀. 난 너무 많이 먹었어. 아, 전 출발 시켜드렸잖아요. 아 시켜드린 거예요. 격파하자. 당연하죠. 아 이게 뭐야? 다 잡힌다. 아, 팔 떨려, 씨. 여기서 나도 백도가 나도. 나오냐? 어디로 가요? 아, 미치겠네. 그럴 거 아니야. 이렇게 가는 거야. 그러니까 좀 자, 시작됐습니다. 유지요. 아, 애매한데. 아니요. 뭐야, 이게. 아니야 잘 됐네. 되게 애매해. 뭐 할 게 없어. 한 개밖에 없어. 그러네. 잡을 거. 아니, 뭐,
없든가 뭐 어떻게 하라는 그냥 거야? 한 방을 노리시는 게 어떨까요? 다 빼고. 너무 한 방인데요? 아, 야, 나 낙이야. 아니 그지 않니? 와. 올라갔으면 끝났다, 끝날 여기. 뻔했네. 아 도망가시네. 아 잡아야 되네. 아빠 죽겠네 뭘 잡냐. 아유. 나뭐다. 아하. 나리. 아, 자. 제발, 어? 제발. 어? 한 번 더. 방금 뭐야, 미친. 어? 나이스. 한 번 더. 제발, 제발. 나이스. 여기다 여기. 아니, 너무 저쪽으로 몰아주는 거 아니냐, 컴퓨터가? 좀? 그지? 제 캐릭터 뭐야? 파란 색깔 캐릭터 뭐예요? 총각시요? 야, 저 무슨 산송장 같이 생긴 거 뭐지? 산송장이요. 방송장이요? 이름이 뭐야 저거? 낯빛이 안 좋아, 너무 커해. 저 잡아야 돼요. 다 나왔는데 걔. 이거 잘해야 돼요. 이거 잘해야 돼. 제발, 제발. 나 잡지 마요. 아, 있겠지? 걸로 가버려. 잡아. 아, 얘를 잡아야 돼. 안전하게. 저 각시 산송장 잡아야 돼요. 산송장. 아 2개 잡아요 일단. 2개 잡고. 아, 저건 인정. 산송장을 잡으셨어야 되는데. 저건 인정. 걔 잡아. 걔로 저거 가요. 와, 가버려 앞에 거. 아니 나를 왜 잡아? 가라니까요. 아니, 날왜 잡니? 아, 아니 잡아야 될 거 아니야. 아니, 날왜 잡아? 이건 답이 없다. 아니 여기서 유시 나왔어. 저거 산송장 잡아야 돼요, 저거. 못 잡겠다. 그냥 내가, 저거 가버니. 아니야, 어머. 아이고 이게 뭐야 이게. 나이스. 다 깐 내가 거 여기서 아무나 좋았어요. 다 드시라고. 도와주려고. 어. 누가 됐든. 제 산송장 계속 잡아드릴게요. 누나 지금 아, 뭐야, 벌금으로 이거? 10,000원 냈어. 아, 망했네. 잡힐 때마다 몇 얼마씩. 아, 걔2개 됐다. 와, 미친. 유시야 뭐야. 어디로 가요? 아, 이거 진짜 쟤 완전 어떡하냐? 잘 나온다. 여기 도로 갔었어야 됐어. 그래야 했어. 어디로 아니 잡힐 수도 있으니까. 너무 그건 좋아. 제발 도. 오케이. 에 아, 씨. 큰일 났다. 아, 참. 아 걔가 또 나와. 몰라. 씨. 저기 마해 구간인가 봐. 아, 왜 또 하필 거리야? 달려요 저거 앞에 거. 저 그냥 앞에 거 달리셔야 될 것 잡아야 같아. 돼. 추노. 추노해 추노. 둘다 그 답이 없어. 백도 나이스. 아, 씨. 모도 나와야 되는데 유라님. 나이스 또 걔. 세 개 얹었네. 아, 잡으면 사람도 아니야. 얘기였나요? 아, 진짜. 아니구나. 아니, 걔 잡고 잡으면 사람도 아니야. 다시 Sorry. 아니 나를 왜 잡아? Sorry. 걔. 아니 따라가야 돼. 이거 따라가도 어차피. 답이 없는데. 아니 돈 나오길. 일단 따라가는 게 맞는 것 같아요. 오케이. 일단 가야 돼요. 어쩔 수 없어. See that. 나스. 오케이. 도다, 나이스. 도다, 이거 아. 할만하다. 할만해. 아직 한 방 있다. 골. 아, 네. 나이스 도다. 누나 잘해야 돼. 내가 내 나이스 손에 개다. 모든 게. 나이스 계단. 그냥 이렇게 기회를 줘야 돼. 이렇게. 그러니까. 어. 아, 너무 다 먹는 거 아니? 근데? 나이스 거리다. 이게 뭐하지? 아니 기회를 줘야 되는데. 기회를 줘야 돼. 왜? 누나가 잡아야 돼. 거리 나와야 되거든. 내가? 안 그럼 게임을 지. 잠깐만. 그러니까 여기서 기회를 만들어줘야 돼. 누나가 걔가 나와도 다시 잡고 할 수 있어. 언등에 맞겠다. 아, 연속으로 걔나 거의 나올까, 먹어요. 과연? 끝나. 아, 도가 나와버렸어. 아이고, 감사합니다. 아, 따라. 10년 감사했네. 졌잖아 이러면. 아직 제발 몰라요. 도 나와. 아, 왜 낙이야. 자꾸 낙이야. 아니네. 아, 낙이야, 심지어. 아직 하나 남았어. 아직 있어. 돈 나올 수도 있어. 아직이야. 아직 한 발 남았다. 달려. 그니까. 아직 한 발 남았. 이게 뭐야? 아 누구야? 이거 할머니? 어떻게 해도 상관없는 거 기회를 아니야? 줘야지. 아닌데. 기회를 줘. 좀 너무 애매하네요. 그렇게 가면 안 돼. 도로 3개 없고 달려도 됐었을 것 오케이, 같은데. 봐야겠다. 먹고? 아니 뭐, 어차피 아. 끝난 것 같긴 한데. 제 턴에 이제 오포. 이런 끝났지 뭐. 얘 잡아야지. 돈을 걔가 도 나왔으면 좋겠어, 제가.
제가 깔아드릴게요. 그만 거리. 개 나오겠는데요? 뭐야, 깔지도 못하겠는데? 한번 팀플이 절대 될 수가 없어. 와 진짜 아니 씨. 그렇게 하면 돼. 어떻게 해야 되지? 이렇게 안 됐나? 그니까 그냥 여기서 도가 여기다 나와야 돼. 깔아드릴게요. 누구니까 도가 나와야 돼. 와, 도 나왔어. 도 나왔어. 누나 잡을 수 있어. 오, 야, 야, 대박. 할만해, 와, 소름 할만해. 돋는다 이거. 진짜 제발 제발. 누나 도 나오면 돼. 어머니. 네. 잠깐만 그럼 나 나가야겠다. 할머니 할머니. 오, 나이스. 개만 안 나오면 깝소비. 되는데. 아니 일단 잡아, 기회가 일단 있어. 잡아, 기회가 일단 있어. 잡아. 거를 잡고. 잡아. 아직 돌을 계속 할 수 있어. 할머니 잡아요. 그걸 잡고. 할머니 잡으라고. 도가 나올 수 있어. 도 나올 때까지. 도 나오면 돼. 그 나올 때까지. 아니야. 개로 잡아. 할머니 먹어. 다시 할머니 또 잡고. 먹어. 잡아. 할머니 또 먹어. 다시 또. 더 나올 때까지. 아 이거 팀플이 되네. 이거. 아, 네. 재밌게 안 나오네 진짜. 왜 도가 안 나와? 아, 아니. 내가 나가야 되지? 나가. 답 없어. 끝났어. 아 진짜 쫄렸다 방금. 두구두구두구. 랑 나와라 나. 아. 잘 나오던데. 낙이나 나와라. 씨. 와 도로 나온다. 까비. 와. 아다 이겼습니다. 아 8만 원이 없어도. 또 하네요. 안녕하세요.